지금 뭐 솔직히 말씀드리면 텐트의 모양새고 뭐고 지금 신경 쓸 겨를이 없습니다. 오로지 단 하나, 사면을 봉쇄하는 거. 지금 이미 난로는 켜놨어요. 후드 무조건 써야 됩니다. 후드부를 보호해야 됩니다. 지금 이거 맞아요? 아니 바람 너무 많이 부는 것 같은데? 안 만들기도 그렇고 지금 근데 지금 이 와중에 예, 바다 이뻐요. 바다 이쁘죠. 예.